అయితే యాక్చువల్గా మీ ఇద్దరికి గొడవ వచ్చింది ఒక విషయం మీద, రిలేషన్షిప్ ఫ్రీ బర్డ్ అనేది. అంటే ఏంటి అసలు వాట్ ఈజ్, అంటే అంటే రకరకాలుగా ఉన్నాయి, వికీలో చూస్తే ఓ రకంగా ఉంటుంది, యూట్యూబ్లో రకరకాలుగా ఉన్నాయి, ఏంటి అసలు వాట్ ఈజ్? నేను అక్కడ రిలేషన్షిప్లో ఉన్నాను ఇప్పుడు. మీరు గూగుల్లో సెర్చ్ చేస్తే అదే పాత రిలేషన్షిప్, మై ప్రీవియస్ రిలేషన్షిప్, అది ఇప్పుడు లేదు. బట్ రైట్ నౌ ఐ మీన్ వెరీ గుడ్ హ్యాపీ రిలేషన్షిప్ లాస్ట్ 7 years నుంచి. సో అదే నేను సంజన గారికి చెప్పాను, అండ్ షీ సెడ్ యూర్ అ ఫ్రీ బర్డ్. లేదండి, ఫ్రీ సింగిల్ పీపుల్ యాజ్ ఫ్రీ బర్డ్, కమిటెడ్ రిలేషన్షిప్లో ఫ్రీ బర్డ్ ఎలా? సరే ఓకే వదిలేయండి. సో ఆ ఫైట్, మా ఫ్రీ బర్డ్ ఫైట్ ముందుగా ఇది జరిగింది. తర్వాత బిగ్ బాస్ హౌస్లో సంజన గారు కుచ్ టాపిక్ థా అండ్ షీ సంబడి సెడ్ బ్యాక్ బిచింగ్, యూఆర్ బ్యాక్ బిచింగ్. I think Priya told Sanjana Garu. Yes. So Sanjana Garu said, oh, back B మీరు చెప్పారు, ఇది నేషనల్ టీవీలో నాకు. సో అందరూ చెప్పారు లేదండి, బ్యాక్ బిచింగ్ ఇస్ నాట్ అ బ్యాడ్ వర్డ్, ఇట్ జస్ట్ మీన్స్ టాకింగ్ బిహైండ్ సంబడీస్ బ్యాక్. లేదు. సో నేను కూడా చెప్పాను ఇట్స్ నాట్ అ బ్యాడ్ వర్డ్, ఇట్స్ నాట్ అ బ్యాడ్ వర్డ్. సరే, ఇఫ్ ఇట్స్ నాట్ అ బ్యాడ్ వర్డ్, ఫ్రీ వర్డ్ ఎలా బ్యాడ్ వర్డ్? నో, సో షీ సెడ్ because I said it's not a bad word. సరే, it's not a bad word, use it on her, on me. ఓకే, అమ్మకి చెప్పు, నాకు సంథింగ్. ఐ సెడ్ బ్యాక్ బిచింగ్ నాట్ అ బ్యాడ్ వర్డ్, ఫ్రీ వర్డ్ ఇస్ ఆల్సో లైక్ అ బ్యాడ్ వర్డ్. సో దాట్స్ హౌ దట్ స్టార్టెడ్. అంటే ఎందుకని మీరు రిలేషన్షిప్లో నుండి మ్యారేజ్ చేసుకోవడానికి రీజన్ ఏమైనా ఉందా అట్లీస్ట్? నాకు యాక్చువల్లీ ఐ డోంట్, సో ముంబైలో సిటీ లైఫ్ ఐ థింక్ చాలా ఫార్వర్డ్గా ఉంది. అండ్ హూ ఎవర్ ఐ సీ హూస్ మ్యారీడ్, దే గెట్ మ్యారీడ్ అండ్ విదిన్ 2 years డివోర్స్. సో ఇప్పుడు మీరు చెప్పారు కదా 7 years రిలేషన్, 2 years తర్వాత పెళ్లి చేయాలి. సో అక్కడ 2 years తర్వాత పెళ్లి తర్వాత డివోర్స్ అవుతుంది. ఐ డోంట్ వాంట్ టు పుట్ మై సెల్ఫ్ త్రూ దట్ trouble. And I think marriage is just a piece of paper. If you're committed here and here, చాలు, that is all that's required actual గా in a marriage. So అది పేపర్ లేకుండా I'm committed here and here, and I think that is the best thing. Marriage, I'm just scared because I see too many divorces of friends, and even married people are not loyal nowadays. So I'm very happy in in your house చూసుకొని మీ మదర్ అండ్ పాప ఎప్పటి నుంచో కలిసి ఉన్నారు కదా, మరి that is a strong relationship కదా, you have seen that from your childhood days. Yes, but ఇప్పుడు I think times have changed a lot. You don't know what will happen in life tomorrow. The most best people, even people who've been married for 20-25 years are getting divorced now suddenly, you know, in at least in Mumbai I see that a lot. So this is best. Yeah, the best 7 years, my god. Yeah. మరి ఆయన రాలేదు మిమ్మల్ని రిసీవ్ చేసుకోవడానికి? వాళ్ళు మెసేజ్ పంపించేశారు బిగ్ బాస్కి ఫర్ మై బర్త్డే కూడా లోపలే ఉంది. సో హీ సెంట్ మెసేజెస్ బట్ ఇట్ డిడ్ంట్ కమ్ అక్రాస్. అంటే ఫోకస్ చేయకూడదు అనుకున్నారా? లేదు, ఇలా లేదు, మెసేజ్ వాళ్ళే వాయిస్ మెసేజ్ పంపించేశారు టీమ్కి. బట్ అది టాస్క్ ఉంది కదా, ఫ్యామిలీ నుంచి ఒక లెటర్ లేదంటే వాయిస్ మెసేజ్, వీడియో కాల్. సో నాకు ఆ ఛాన్సే దొరకట్లేదు. సో ఇట్ డిడ్ంట్ కమ్ అక్రాస్, అదర్వైజ్ దే సెంట్. అట్లీస్ట్ మీరు హ్యాపీగా ఉన్నారనేది తెలుసుకోవడం మాకు హ్యాపీ. నేను వెరీ హ్యాపీ.